ކުޑަ ރަށެއް ބޮޑު ރަށެއް ނުބަލާ، އަޅުގަނޑުމެން ތަރައްގީ ގެންނަ ވާހަކަ މިދައްކަނީ އެރަށުގަ އުޅެނީ ދިވެހި ރައްޔިތުން ކަމަށް ވާތީ. އެމީހަކު އުޅޭ ތަނެއްގެ ސަބަބުން، އެމީހެއްގެ ވިސްނުން ހުރި ގޮތެއްގެ ސަބަބުން، އެމީހަކަށް ލިބެން ޖެހޭ އަސާސީ ޚިދުމަތްތަކުން މަހުރޫމު ވެގެނެއް ނުވާނެ. އެއީ ވެރިކަމެއްގަ ތިބޭ ބަޔަކު ރައްޔިތުންނާ ދޭތެރޭގަ ކަންކުރަން ޖެހޭނެ ގޮތެއް ނޫން. އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވިފަ މިހުރީ މިދެންނެވި މިސްރާބު. އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، އެއްވެސް ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތަކު ބާކީ ނުކޮށް، ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުން. ރަށެއް ތަރައްގީވުމަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަންތައްތަކީ އެރަށެއްގަ ހަމަޖެހިލާގެން ބަޔަކަށް ދިރިއުޅެވޭނެ ގޮތްވުން. އަޅުގަނޑު ކުރިން ދަންނަވާހެން، ގައިން ތާހިރު ނުވެ ތަރައްގީގެ ވާހަކަ ކިހިނެއްތޯ ދައްކާނީ؟ ފުރަތަމަ ކަމަކަށް ކުރަން ޖެހޭނެ އެއެއް ނޫންތޯ؟ ތިމާޔަށް ހަމަޖެހިލާގެން ހުރެގެން ނޫންތޯ؟ ދެން ތަރައްގީގެ ވާހަކަ އަޅުމެންނަށް ދައްކަން ފެށޭނެ. އިރާދަކުރެއްވިއްޔާ މިއަދު މަގޫދޫ މިވަނީ އެ މަރުހަލާއިން ހުރަސްކޮށްފަ. މިރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރެވި ހިދްމަތް ލިބެމުން އެދަނީ. މި އަތޮޅު ވެސް ތަރައްގީ ވާންޖެހޭ. މި އަތޮޅު ތަރައްގީ ކުރަން ބަލާއިރުގަ މި އަތޮޅުގަ އެއާޕޯޓެއްގެ ޚިދްމަތް ލިބެން އެބަޖެހޭ. މިކަމާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނިން. ޕްލޭނިން މިނިސްޓްރީގެ ލަފަޔާ އެކީގަ މި އަތޮޅުގަ އަޅަން ޖެހޭ އެއާޕޯޓް އަޅަން އެންމެ ރަނގަޅު ތަނެއް ކަމަށް އަޅުމެންނަށް ފެނުނީ މަގޫދޫ. މިކަމަކީ މަގޫދޫގެ ރައްޔިތުން ވަރަށް ޒަމާނުއްސުރެ އެދެމުން ދިޔަ ކަމެއް. އަޅުގަނޑު ހިތުން މަގޫދޫގަ މި އެޅޭ އެއާޕޯޓަކީ އޭގެ ސަބަބުން މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހައަކާ ފައިދާތަކެއް ލިބިގެންދާނެ މަޝްރޫއެއް. މި އަތޮޅުގަ ހިންގާ، ސަރުކާރުން މިއަދު ހިންގާ އެންމެ ބޮޑު މަޝްރޫއަކީ އެއީ. ގާތްގަނޑަކަށް 232 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް، އެއާޕޯޓްގެ ޕްރޮޖެކްޓެއް. ފުރަތަމަ އަޅުގަނޑުމެން އެއާޕޯޓްގެ މަސައްކަތް ފަށާއިތީ 1200 ފޫޓުގެ ދިގުމިނުގެ އެއާޕޯޓެއްގެ ގޮތުގަ. 1200 ފޫޓު. އެހެންނަމަވެސް މިއަދު 1200 މީޓަރު ދިގުމިނުގެ އެއާޕޯޓެއް އެޅުމަށް އޭރު ނިންމި. އެހެންނަމަވެސް މިއަދު މިވަނީ އެއާޕޯޓް ބޮޑުކޮށް 1800 މީޓަރުގެ އެއާޕޯޓަކަށް ބަދަލުކުރަން އަޅުގަނޑުމެން ނިންމާފަ. ބޭނުމަކީ މި ސަރަހައްދުގަ ހުރި ރިސޯޓްތަކަށް، ވަރަށް ފެންވަރު މަތީ ރިސޯޓްތަކެއް މި ހިސާބުގަ އެބަހުރި. އެތަނަށް އަންނަ ޓޫރިސްޓުން އަންނަ ޕްރައިވެޓް ޖެޓް ޖެއްސޭ ވަރުގެ އެއާޕޯޓަކަށް މި އެއާޕޯޓް ބަދަލުކުރުން. ހަމަ އެއާއެކީގަ އެ އަންނަ ޖެޓްތައް މިތަނުގަ ޕާކް ކުރެވޭނެ އިތުރު ޕާކިން ސަރަހައްދަކަށް ވީއައިޕީ ޓާމިނަލެއް އިރާދަކުރެއްވިއްޔާ މި އެއާޕޯޓުގަ އަޅުމެން ގާއިމް ކުރާނަން. އަދި ދެވަނަ ތަނަކަށް ނުގޮސް މިތަނަށް ޖައްސާ ބޯޓް ފަހަރަށް ތެޔޮ އެޅޭނެ ފިއުލް ފާމެއް ވެސް މި އެއާޕޯޓް ނިމިގެން ދާއިރުގަ މިތަނުގަ ގާއިމް ކުރެވިގެންދާނެ.